যেখান অইবার তো অই গেছে। আমি তুমার বাপরে খবর দেই, যেলা সুন্দর অয়, ওলা আমরা সমাধান করার চেষ্টা করমু। জি না, আমার আব্বারে খবর দেওয়া লাগতো না, আর আমার আব্বারে খবর দিলে আমার আব্বা আইতা না। আর আমি তাইনরে আমার জামাই হিসাবে মানি না। ও ছোট ভাই, তুমি এখানে বিয়া করিয়া লইয়া আইলায়, তাই তো দেখি তুমারেও মানে না অখন। ভাবি, বিয়া যখন করিলিছি তাইরে, তাই না মানিয়া যাইতো কই? সময় আইলে এমনেউ বুঝবো নে। ওগো বইন, তুমি যখন তারে বিয়া করিলাইছো, তে জামাই হিসাবে মানতায় না কেনে? তুমার সমস্যাটা কিতা? আমি তো আর ইচ্ছা করিয়া তাইনরে বিয়া করছি না, তাইন আমারে জোর করিয়া বিয়া করছইন। আর আমি তো বালা পাই আমার হরমুজ আলীরে। অউ এখান মাত মাতলায় গো বইন বেয়াক্কলর লাখান। জোর করিয়া কিতা কেউ কেউরে বিয়া করতো পারে নি? তুমি তো কবুল কইয়াউ আমার দেওরর ঘরো আইছো। অউ কবুল কইয়াউ তো আমার সর্বনাশ অইছে। আমার হরমুজ আলী যদি ঠিক মতো আইতো, তে তো আমি হরমুজ আলীরেউ বিয়া করলাম অনে। এই সুনা মিয়া, বিষয়টা কিতা? আমারে একটু ভাঙ্গিয়া কও চাই, ই বইনে কিতা কয়? বিষয়টা আর কিতা কইতাম রে ভাই, তাইরে যখন আমি বিয়া করিলিছি, তাই এমনেউ সময় মতো আমার ঘরো থাকবো, তাই আর যাইতো কই? খালি ঘরো থাকলেউ তো তাই বউ অইযিতো নায়, তাইর বাপরে আইনা ই বিষয়টা সমাধান করা লাগবো। অয়, অয়, তুমি ঠিকউ কইছো। ওগো বইন, আমি তুমার বাপরে ফোন দেই, তুমার বাপ আইয়া হারলে একটা সমাধান করিলাইমু। জি না, আমার আব্বারে আনিয়া আপনারার সমাধান করা লাগতো নায়। আমি তাইনর ঘর করতাম না, তাইনরে আমার জামাই হিসাবে আমি মানি না। ও ছোট ভাই, তুমি ই ঘটনাখানতা কিলা ঘটাইলায়? আমরারে একটু খুলিয়া কও চাই। কিতা কইতাম গো ভাবি, তাইরে আমি মন থাকি বালা পাইতাম, কিন্তু তাই বালা পাইতো হরমুজ আলীরে। আচ্ছা, বালা পাইতা ইখান তো বালা কথা। অখন যে তাইরে তুমি বিয়া করলায়, ইখান কেমনে কিতা? অখানতা একটু খুলিয়া কও। হুনো গো ভাবি আর ভাই, তাই আইছিল হরমুজ আলীরে বিয়া করার লাগি। অলিচ্চা, ও অলিচ্চা, অলিচ্চা কই গো? এই, কিতা রে? কি কিতা বা? তুমার বাড়ি তো ফুড়ি গেল গি? তুমার দিকে লিমও নাই। গুলামর ফুয়া, আমার ফুড়িরে তুই তো বাড়ি তনে বার করলে, অখন কইরে আমার কিচ্ছু করার নাই নি। ওরে বাবা রে, বাড়ি থাকি তো আমি ঠিকউ বার করছি, কিন্তু আমি তো বিয়া করতে পারলাম না। বিয়া তো করিলো সুনামিয়ায়। তুই যুদি আমার ফুড়িরে ফুসলাই ফাসলাইয়া বার করতে না, তে আর সুনামিয়ায় কিতা আমার ফুড়িরে নিতো পারে নি? অইছে রে বাবা, যেখান অইবার অইছে, অখন কিতা কুনু পদক্ষেপ নেওয়া যায় না নি? পদক্ষেপ? না রে বাবা, কুনু পদক্ষেপ নেওয়া যাইতো নায়। অউ ফুড়িয়ে আমার বায় চিন্তা করলো নি, আমার মুখো চুনকালি দিয়া গেল যে, আর তাইরে আনতাম না। ও বা চাচা, তুমি আমার লগে চলো, দেখবা সুনামিয়ার বাড়ি থাকি তুমার ফুড়িরে লই আইমু। দেখো, দেখো, তার অখন গুন্ডামি বাড়ি গেছে। এই, যে সময় আমার ফুড়িরে লইয়া যায়, ই সময় তুই কিতা করছস? ও বা চাচা, আমি ঠিক টাইম মতো বারাইছলাম বিয়া করার লাগি, কিন্তু কইদি কুন গুলামর ফুয়ায় আমারে রে বাবা বাইন্দা চউখে মুখে বাইন্দা নিয়া কই থইছে ফালাইয়া, আর কইতাম পারি না। বালা করছে, বাইন্দিয়া যখন থই রাখছে, বালাউ করছে। অখন রে বাবা কিতা করবা? সবর করি বই থাকো, আমিও সবর করি বই থাকছি। কিলা সবর করমু রে বা? তুমি ইতা বুঝতায় না, আমার ইগু পয়লা প্রেম, কত ভালোবাসা। দেখরায় নি, আমার সামনে আইয়া কর তার পয়লা প্রেম। তোর লাগিও আমার সর্বনাশ অইলো। ও বা চাচা, অখন সর্বনাশর মাত মাতলে অইতো না, আর একটা ব্যবস্থা করি গিয়া। ব্যবস্থা? অয়, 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 ব্যবস্থা আমি কররাম। ও বা, কিতা বা? আমার বাবা ডাকো, এ? দেখলায় নি বা, বালার লাগি আইলাম, ইনো কুনু ঠাই পাইলাম না। থাকলে না কেনে বে, থাকলে না কেনে? দেখরায় নি, আমার ফুড়িরে হে ফুসলাই ফাসলাই বার করিয়া, অখন বিয়া করে আরোক দিন। ইনো মুখ গুমরা করি বই থাকলে অইতো নায় গো। তুমি সুনামিয়ার ঘরো কবুল কইয়া আইছো। অউ কবুল কইয়াউ তো আমার সর্বনাশটা অইছে। সর্বনাশ নায় গো, সর্বনাশ নায়। তুমি যে সুনামিয়ার ঘরো আইছো, শুকরিয়া আদায় করো। কি শুকরিয়া আদায় করমু? আর আমি তুমারে চাই না, আমি হরমুজ আলীরে চাই। এখন আর চাইলে অইতো নায় গো, এখন তুমি আমার ঘরর বউ। আমার ঘর থাকি কিতা হরমুজ আলীয়ে লইয়া যাইবো গি না কিতা? তুমার ঘরর বউ আমি কিলা অইছি ইখান তুমিও জানো আর আমিও বালা করি জানি। বালা করি আর জানিয়া কিতা করতায়? আইছে নি তুমার হরমুজ আলী তুমারে বিয়া করার লাগি? বিয়া তো আমিউ করছি। হে না আওয়ার পিছনে তুমার আত আছে, আর না হে ঠিকউ আইলো নে। না গো, হরমুজ আলী তুমারে বালা পায় না, এর লাগিউ হে আইছে না। তুমি ইখান কইও না, হরমুজ আলী আমারে মন থাকি বালা পায়, ইটা আমি জানি। কি মন থাকি বালা পায়, ইখান বালা অইলে সুনামিয়া বুঝরা। আর আমিও বালা করি বুঝরাম, ইনো যে তুমার আত আছে। তুমি আমারে খানোখা সন্দেহ কররায়। আসলে হরমুজ আলী তুমারে বালা পায় না, যুদি বালা পাইতো তে আইলো নে। আমার হরমুজ আলী ঠিকউ আইলো নে, তুমি ইনো কিচ্ছু করিয়া রাখছো, এর লাগি আইতো পারছে না। না, না, ইনো আমি কুন্তা করছি না। আর আরোখান কথা, চাইও তুমি হরমুজ আলীর লগে যোগাযোগ করবায়। তুমারে তো আমারে কওয়া লাগতো না, সময় আইলে আমি এমনে যোগাযোগ করমু নে, আমার দরকার লাগলে। আচ্ছা, দেখমু নে কিলা যোগাযোগ করো। এরে হুনো, আমি তাইর বাপরে ফোন দিছলাম অনো আইবার লাগি। তাইর বাপে কইছে, ইনো আইতে পারতো নায়, দরকার অইলে ফুরিরে কাটিয়া গাঙ্গে ভাসাই দিলাইতাম। ও হুনো চাইন এবলা, অতা একটা কথা অইলো নি? ফুরিরে যে সময় ফুয়াইন্তর লগে লেই লাগাইয়া দিছলা, হি সময় কিতা মনো আছিল না নি? অখন যখন একটা ঘটনা ঘটি গেছে, তে তাই ইখান একটা সমাধান করতা। সমাধান করতো কিতা? বেটার এক কথা, সাফ সাফ আমি ইনো আইতাম পারতাম না। বেটা কিলা অইখানো আইতো? ফুরিয়ে ই যে কাম ঘটাইছে, বাপর কিতা মান সম্মান রাখছে নি? দুষ খালি ফুরিরে দিলে অইতো নায়, দুষ তুমার সোনার চান দেওরর সোনা মিয়ারও আছে। ই ঠিক আছে, ছোট ভাইয়ে দুষ করি দিছইন। তাই যদি ঘর থাকি বারই আইতো না হরমুজ আলীরে বিয়া করার লাগি, তে কিতা ছোট ভাইয়ে বিয়া করলা অনে নি? তুমি যততাও কও না কেনে, তুমার দেওরর পক্ষে সাফাই গাও না কেনে, দুষ দুইওজনরউ আছিল। যাই হোক, তার বাপ যদি আইতো, তে তো বিষয়টা সহজে সমাধান করিতাম পারলাম অনে। যেহেতু তাইর বাপ আইতা নায় ইখানো, তে তাইরে আমরা বুঝাইতাম অইবো বালা করিয়া, যেছার লাখান অউক, ইনো তো সংসার করাইতে অইবো তাইরে। ই দায়িত্বটা অখন আমি তুমারে দিলাম, তুমি তাইরে বালা করি বুঝাও, তুমি তাইর লগে সবসময় থাকবায়, তুমার বুঝ মানবো। আর তাইর বাপে যে মানের না, আইজ অউক আর কাইল অউক, তাইন মানতে অইবো। অয়, অয়, মানতে অইবা। না মানলে একটা সমাধান অইবো কিলা? সমাধান অইবো, হকলতা ঠিক অয়। অয়, অয়। ভাবি, আমি একটু বারইয়া যাইরাম, তাইরে তুমি চউখে চউখে রাখিও। চউখে চউখে রাখতাম কেনে? ইখানো আবার চউখে চউখে রাখার কিতা অইলো? তুমি বুঝতায় না গো ভাবি, হরমুজ আলী সারা গাঁও চক্কর দের, কুন সময় কুন ঘটনা ঘটাইলিবো। কিতা কইলে? হরমুজ আলী? হরমুজ আলী আমার বাড়িত ঢুকার সাহস আছে নি? হে কুন সময় ঢুকবো ভাই, তুমি কইতেও পারতায় নায়। আর ভাবি, তুমি একটু চউখে চউখে রাখিও। আচ্ছা ছোট ভাই, ইখান আমারে কইয়া দেওয়া লাগতো নায়, আমি তাইরে এমনেউ চউখে চউখে রাখমু। আচ্ছা ভাবি, তে আর যাইগি। আর তার সেমা যুন দেখতায় পারো, আমারে একটা ফোন দিও, আমি লগেই আইমু। আচ্ছা। যাইগি ভাবি। আচ্ছা। এরে, ই বিষয়টা তো অত বড় অইলো, অখন কিতা করা যায়? আমি তো কুন্তাউ বুঝরাম না আগামাথা। হে যুদি কবুল কইয়া বিয়া করিয়া লইয়া আইলো, তাইলে হরমুজ আলী ইনো তারে তুকাইতো কেনে? বিয়া কররা বেটিরে আরক বেটায় কিতা বিয়া করে নি? আমি আগামাথা কুন্তা বুঝরাম না। বুঝরায় না নি? না। তাইর নু লাইন আছে হরমুজ আলীর লগে। গাড়ি আস্তে চালাও, ধীরে চালাও, তেল করিও না ক্ষয়। তুমি মরবায়, মোরে মারবায়, যার কিনা সময় দুলাভাই, আস্তে চালাও। বেটারে অত বুঝানি বুঝাইলাম, এরপরে বুঝলো না। কিতা কইতাম, কারেও বুঝাইতাম আমি। গাড়ি আস্তে চালাও, ধীরে চালাও, তেল করিও না ক্ষয়। এ হরমুজ আলী, তুই আমরার গাঁওত কিতার লাগি? আমি রে বাবা আছি বেফানাত। কেনে, তুই জানোস না নি? কিতা জানতাম? অউ এক মাত মাতলে লাগে তুই কুন্তাউ জানোস না। তুমরা গাঁওত তো আমার দরকারউ। হরমুজ আলী, কিতা দরকার ইখান তো আমি বুঝরাম। ই দরকার অইতে অইতো নায়, বুঝছো নি? আর যেতার লাগি চক্কর দিরা, দুম বেকার, ফুক্কা। ফুক্কা? ও ফুক্কারে তুই বড়া করতে রে বা, তুইও পারবে। আরে হরমুজ আলী, ইনো যত বড় না কেনে কুল পাইতায় না, তুমি অইন্য বায়দি পথ ধরো। কিলা যাইমু অইন্য বায়? আমার প্রথম প্রেম রে বা, আয়নাত গেলেও মনো অই যায় আয়নার কথা। ও হরমুজ আলী, ও যত মনো অয় না কেনে, অখন ইয়ে আয়নার মাঝে মুখ দেখে সুনামি আয়। অয় রে বা, অখন হে দেখতো দেখার সময়, তাইর লগে আমার কত প্রেম, কত ঘুরলাম, কত খাইলাম, ক চাই, অখান মাইনা নেওয়া যায় নি? না, ইখান মাইনা নিবে কিলা? আচ্ছা, অখন তোর খিয়াল কিতা? খিয়াল কিতা? আমি তো চাইরাম তাইরে আমার ঘরো নিতাম। ঘরো নিতায় বালা কথা। যে বালা সুনামি আয়নারে বিয়া করে, ই সময় তুমি কিতা করছো? আঙ্গুল চুইছো নি? আর কইস না রে বা, আমি ঠিক টাইম মতো বারাইছি। আমারে যেন কিগে বান্ধিয়া মুখ আর নিয়া তো রাখছে। এই, ই বিষয়ে তুই কুন্তা জানোস নি? না রে হরমুজ আলী, ই বিষয়ে কুন্তা জানি না। জানলে কিতা আমি তোরে কইলাম অনে না? তে অখন কিতা করা যায়? একটা বুদ্ধি দে রে বা। তাইরে ছাড়া তো আমি বাঁচতাম নায় বে। এক কাম কর, কচু গাছর লগে ফাঁস লাগিয়া মরি যা। কারণ তোর প্রেমিকারে, সাবেক প্রেমিকারে বিয়া করছে সুনামিয়া। তুই আর বাইচ্চা কিতা করতে? আঙ্গুল চুইতে মরি যা। না রে বা, ইলা কইস না। তাই জানি এখনো আমারে বালা পায়। আমি গেলেও তাই আইবো। তুই একটা ব্যবস্থা কর রে বা। কিতা ব্যবস্থা করতাম? তোরে যাওয়ার নি? এরে হুন, সাফ সুফ নিষেধ, তুই আমার গাঁওত হামাইতে না। সুনামিয়া পাইলে ঠেঙ্গে টুঙ্গে ভাঙিলিবো। যাইরাম গি। দেখলায় নি, হেও আমারে দাম দিল না। দে। না চক্কর দে, হে আমার কান্দাত আওয়ার সাহস আছে নি তার? সাহস নাই খান ঠিক আছে, আর যেদিন সাহস করিলা, তে কিতা করবায়? হায় রে, কিতা করমু জানোস না নি? হউ যে একদিন বাইন্দা ফিটা দিছলাম, হউ ওদিন ওলাখান দিমু। ও পরার ফুয়ারে তো মারিয়াও আরেক বেটার ফুড়িরে বিয়া করলায় তুমি, আর নায় পারলায় নি? আর একলা ক্রেডিট লইও না, ফুরুতালিরেও কামো লাগাইও। না, হি তুই লগে আছলে ইখান আমি অস্বীকার করাম না। আর মে, তুমি যে আছলায়, কেউরে ইখান কইও না। ইখান কইমু কিলান, কইলে তো নিজে ফাঁসি দিমু। আর টেকা যে রইছে, ওগুন দিও, হিগুন তোর মুখ বন্ধ করতাম পাররাম না। দূর বেটা, টেকা পয়সার কুনু সমস্যা নাই, খালি তোর মুখ বন্ধ রাখিস, টেকা পয়সা নিবে নে। দিবায় দিবায় কইলে তো ইগু গাদ্দারি জবাব অই যায়, কিন্তু গাদ্দারি জবাব দিলে কিন্তু ফুরুতালির মুখ বন্ধ অইতা না। টেকা পেশ করো। আয় রে ময়না রে, টেকা তো দিমু বেটা। ধর, হউ নে টেকা। হরমুজ আলী হামাইছে বালা কথা, আমার বাড়ির চিঠি কাটে যেন আয় না। না, ই টেকা দিলাইছো ফুরুতালিরে, আর তাইন ই চিঠি কাটেও হামাইতা পারতা না। টেকা ঠিক আছে নি? 3, 4, 5, 6। টেকা তো গনি গনি নিরায় বালা কথা, কিন্তু হে যুদি বাড়ির চিঠি কাটে আয়, তে হেও মাইর খাইবো, তুমিও মাইর খাইবায়। ইখান ফুরুতে মাইনা নিতা পারলা না। হরমুজ আলী কিতা, হরমুজ আলীর লগর যেগুন আইবা চউখে চউখ রাখুন, যেগুন আইবা ক্লেশ করি ফালাই দিমু। কিন্তু টেকা পাইলিছি, অখন হিতার মুখ বন্ধ করা লাগবো। যাইরাম। দেখিস, মনো রাখিস। ও লিচ্ছা, কথা বুঝো রে বা, আমি তুমার লগে আছি, ফুরি ভিতরে আনিলাও। ওরে বাবা, তোরে কত বুঝাইতাম, তারা আমারে খবর দিছে আনবার লাগি, আমি আনা যাইতাম পারতাম না। তোরে একবার কইছি না, আমি আনা যাইতাম পারতাম না, গেছে গি, গেছে গি, শেষ। গেছে না বা, ইতা শুনো আমি আর চালাকিতি, তুমি বুঝরায় না। আমি যা বুঝার বুঝিলাইছি রে বাবা, ফুড়িয়ে যখন আমার মান সম্মান বুঝছে না, ই ফুড়ির আমার দরকার নাই। তুমার দরকার না অইলো রে বা, আমার দরকার আছে। আনিলাই গিয়া, আমার প্রথম প্রেম রে বা। গুলামর ফুয়ার মাত হুনো, কার লগে কিতা মাতস বুঝস না নি? তোর লগে যখন প্রেম আছিল, তে সুনামিয়ার লগে গেল কিলা? কিলা নিছে বুঝো না নি? হে গুন্ডা ফান্ডা দিয়া আমারে বাইন্দা, এরপরে তুমার ফুড়িরে বিয়া করছে, নাইলে হে পারলো অনে নি। আমি যা বুঝার বুঝিলাইছি রে বাবা, তাই আমার ঘর তনে বারই গেছে। তোরে বিয়া করউক আর সুনামিয়ারে বিয়া করউক, ই ফুড়ি তো বারই গেছে, ইগুরে আর আমি আনতাম নায়। আমারে বিয়া করলে তো করছিল, তুমার পিছে কিতা আমি অলা গুলাম অইলে নি? সুনামিয়ায় রে বা যেতা করছে। খালি সুনামিয়ায় করছে না রে বাবা, তুইও যা করার কম করছত না আমার ফুড়িরে, ফুসলাই ফাসলাই ঘর তনে বার করছত। অখন সুনামিয়া লইয়া গেছে, আমি আর ই ফুড়ির পিছে নাই। ও বা, আও রে বা, গার্জিয়ান হিসাবে আমার লগে আও, নাইলে তো তারা আমারে দিত নায়। ও বেটা, হুনছি তারা বিয়া করিলাইছে রে বাবা। এবলা তোর যুদি সাহস থাকে, তুই তোর যা, আমি ইনো যাইতাম নায়। সাহস আছে তো, কিন্তু যান আগুয়ায় না। তুমি গেলে আমি পুরা ভরসা পাইলাম অনে। না রে ফুত, ই ফুড়ির আমি না যাইতাম নায়। তারা আমারে খবর দিছে, আমি যাইরাম না। তুই তো যাইবার অইলে যা রে বাবা, আমি যাইয়ার গি। ও চাচা। হুনো গো বইন, আমি তুমারে এখান কথা কই, নিজর বইনর লাখান বুঝাইরাম। আগে যেছাতা অও তুমি, আর যেছারেউ বালা পাও। যেহেতু আমার দেওররে কবুল কইয়া ই ঘরো আইছো, অখন আমার দেওররে জামাই হিসাবে মানিলাও। কিলা গো ভাবি মন দিমু? আমি তো হরমুজ আলীরে বালা পাইছি। এক সময় বালা হরমুজ আলীরে বালা পাইছো, অখন তো তুমি জামাই হিসাবে আমার দেওররে মানিয়া নিতে অইবো। আমার দেওররে তো তুমি কবুল কইয়া ই ঘরো আইছো, আর হরমুজ আলীরে অখন তুমি ভুলিলাও, আর হরমুজ আলীর গান গাইলে অইতো না। আমি হরমুজ আলীরে কুনুদিনও ভুলতাম পারতাম না। আর তুমার দেওরে আমারে বেইমানি করিয়া বিয়া করছে। বেইমানি করিয়া যে আমার দেওরে তুমারে বিয়া করছইন, ইখান আমরা হুনছি গো বইন। অখন তার ইতা তুকাইলে অইতো নায়, তুমি বিয়া অখন মানতেউ অইবো। আর হরমুজ আলীরে তুমি ভুলিলাও। কিলা ভুলমু গো ভাবি, আমার অত দিনর প্রেম। ইতা প্রেম আর অখন কইলে অইতো নায়। আমরাও তুমি তান লাখান থাকতে এক সময় ইলা প্রেম করছি। অখন হুনো, তুমার বাপরে খবর দেওয়া অইছে, আইলে আমরা ইটা একটা সমাধান করমু। হুনো গো ভাবি, আব্বারে আনিয়া কুনু সমাধান অইতো নায়। আমি তানরে আমার জামাই হিসাবে মানি না। এ সাইবারা খাউরি, মানতে না কেনে গো? তোরে ঘরো থাকতে কত টেকা পাইছলাম, ইতা কিতা ভুলিলিছত নি? ভুলতাম কেনে? সব তো মনো আছে। আর ইতা তো তুমি আমারে খাওয়াইছো না, ইতা আমার হরমুজ আলী আমারে খাওয়াইছে। হরমুজ আলী নায় গো, ঘুরি ফিরি অউ সুনামিয়ার পকেটর টেকা গেছইন। হুনো ছোট ভাই, ইতা বাদ দেও, তুমার পকেটর টেকা যাউক আর হরমুজ আলীর যাউক, যেছে একজনর গেছে। হুনো গো বইন, ইতা অখনকে বাদ দেও, আমরা একটা সমাধান করিয়া দেই, আর তুমি তারে জামাই হিসাবে মানো না কেনে? আমি তাইনরে জামাই হিসাবে মানমু কিলা? আমি তো তাইনরে বালা পাই না, আমি হরমুজ আলীরে বালা পাই। আর বালা পাইয়া কিতা অইতো গো? তুই তো আমার ঘরো কবুল কইয়াউ আইছস, না তোরে আমি জুরে আনিলিছি? অউ কবুল কইয়াউ আমার জীবনর সর্বনাশ আমি আনছি। ওগো বইন হুনো, তুমার বাপর লগে আমার মাত অইছে, তুমার বাপ ইনো আইবা, বিষয়টা সমাধান এমনেউ অইবো। আমার আব্বারে আমি বালা করিউ চিনি, আমার আব্বা ইনো আইতা না। পয়লা পয়লা তাইন না করছইন ঠিকউ, কিন্তু আমি বুঝাইছি বালা করি, অখন তাইন রাজি অইছইন, কইছইন আইবা, আবার আইয়া সমাধান করবা। এরে গো বইন, হুনো, তুমার আব্বা আইবা যখন কইছইন, ইটা আমরা একটা সমাধান করি দিলাইমু। আর তুমিও বুঝিলাও গো বইন কিতা করতায়। ও ভাবি, তাই না মানিয়া যাইতো কই? তাই এমনেও অখন মানা লাগবো। তুই আর বেশি মাতিস না। তাইর বাপরে আমি বুঝাইছি, তাইর বাপ কইছইন আইবা। ভাই, তুমি আমারে বুঝানি লাগতো নায়, পারলে অগুরে বুঝাও। আর ভাবি, তুমিও বুঝাও। যাইরাম গি আমি, একটু তা খেয়াল করি রাখিও। আচ্ছা, সকালে গিও। এরে গো বইন, আমি তুমার আব্বারে বউত কষ্ট করি বুঝাইছি, তাইন বুঝছইন এবং রাজিও অইছইন। তাইন আইবা, আইলে আমরা একটা সমাধানো যাইমু, বুঝছো নি? তুমি কেনে ফেসগুস করিও না, আর অমত করিও না। জি আচ্ছা, আপনারা যেকটা বালা বুঝইন, অকটাত আমি রাজি আছি। অইয়া থাকো বইন, অখন কি বুঝলায়? আর ই কয়দিন খালি পাগলামি করলায়। আচ্ছা, এক কাম করো, তুমি তাইলে উঠকুন বাছো আর মাতো, আমারে একটু পারলে চা দিও। আচ্ছা, আইরাম আমি চা দিরাম, যাউক্কা। লেট করিও না, চা নিশা ধরছে, নিশা না ধরলে। হুনো গো বইন, হরমুজ আলী না কে, যেছা অউক, ইতা অখনকে গো বইন বাদ দেও। প্রেম গো বইন সকলেউ করে। তুমার বয়সে থাকতে আমরাও এক সময় প্রেম করছি। কইয়াও বেটার ঘরো অখন আইয়া সংসার করা লাগে। আর অখন যেহেতু কবুল কইয়া আমার দেওরর ঘরো আইছো, ই হরমুজ আলীরে ভুলিলাও। ফুরুত, বড় কষ্ট করি টেকাগুন তো আনছি রে বা। তুই তাইর লগে আমার খালি একবার খালি দেখা করাই দে। তাই আমারে দেখলেউ আইবো। তুই আমারে যেছার লাখান দেখা করাই দে। টেকা নে তুই নে। অইছে, দেখি ভাই। টেকা গনা লাগতো না রে বা। টেকা লাগলে আরো দিমু তোরে। তুই আমারে যেছার লাখান খালি তাইর লগে দেখা করাই দে। এবলা মনো করো, কুনু সমস্যা নাই, ফুরুতে টেকা পাইলিছইন, সাক্ষাৎ করাইবা, কুনু চিন্তা করিও না, ফুরুতে খালি কইবার কাম অইযিবো, বুঝছো নি? আমি জানি তুই পারবে। পারমু করি তো দায়িত্বটা আমার গেছে দিছো, দায়িত্ব পরিমাণ টেকা দিছো, অইলে কাম করমু, কাম অইবো, কুনু বেশ কম নাই, বুঝছো নি? ওই রে বা, কামো কুনু বেশ কম করিস না, তোরে টেকা লাগলে আরো দিমু, একবার তা আয়নার লগে দেখা করাই দিলা রে বা। দেখা করাইয়া লইতাম পারমু, অইলে দেখা করাইয়া দিলে কাম অইবো করি আমার বিশ্বাস অইলো না। বিশ্বাস তুই আমার উপরে ছাড়ি দে, তাই দেখলেউ আমারে দৌড়ি আইবো। আমার বিশ্বাসে লর না রে বো। সুনা মিয়ার বউ অইগেছে, অখন যে তুমার গেছে আইবো, আমার মাথায় কাম করের না। তোর মাথায় কাম করলে করুক, নাইলে নাই। আমার মাথায় ঠিকউ কাম করের। হুনো, ফুরুতে যে কথা কইবা মন দিয়া হুনো। আমি খালি দেখা করাইয়া দিমু, বাদ বাকি গেলা ইতা তুমি তুমার সামটিবা, আমি ইতা জানি না। ওই, ইখান আমি সামলামু, তুই খালি দেখা করাইবা, সুযোগটা করিয়া দিও আমারে। আমি সুযোগ করিয়া দিমু। টেকা উঙ্গা চাও কিতা? টেকা ইগুন তুমার নি, ইগুন তো ফুরুতর। ফুরুতে কিতা করবা না করবা, ইখান তো ফুরুতে সিদ্ধান্ত লইবা, ইঙ্গা চাইও না। টেকা আমারে আরো দেওয়া লাগবো, বুঝছো নি? কাম অইতে অইলেও, ইতা বাম্পার টেকা, ইতা তো থুরা। ইতা কুন্তা না, ফুরুতর পকেট খরচ। তুই তোর রে বা পকেট খরচ কর, লাগলে আরো দিমু। তুই আমার খালি জানখানতা শান্তি কর, তাইর লগে দেখা করাইয়া। দেখা করাইয়া দিমু, তুমি কুনু টেনশন করিও না। সময়ে সুযোগে, বুঝছো নি? খালি সুযোগ পাইলেউ ফোন দিলে তুমি ফুচুরি আইয়া দেখা করি লিবা। আচ্ছা, বুঝছো নি? আচ্ছা, আচ্ছা রে বা, ফোন দিস। আমি যাই গো ফোন। আচ্ছা। আচ্ছা। টেকা লাগলে আরো দিমু। টেকা লাগবো। একবার খালি দেখা করাইয়া দে রে বা। টেকা লাগবো, ইগুন ইতা তুরু। ইতা ফুরুতর পকেট খরচ, বুঝছো নি? আর বাদ বাকি তো দিতেই অইবো। যা, যা রে বাবা, বালা করি যা। আমি তোরেও কাম লইছি, সুনা মিয়ারও অখন কাম লইমু। কাগজর টেকা রে, কত বেলকি জানো রে, ফুরুত মিয়া বুক্কা অইলা পয়সার কারণে। হায় রে। তাই বুঝি যাইতো কি? হরমুজ আলীর লগে? তাইরে বিয়া করলাম কিতা আমি এমনে নি? দেখমু কিলা যায় তাই। ও সুনা মিয়া ভাই, তুমি টেকা কিছু দেও আরো, ইগুন তো অর না। ও কিতা কইবে? তোরে না ইগুন টেকা দিলাম আমি। আল্লাহর বাজি যেগুন দিছে ইগুন দিয়ে আমি মুখও বন্ধ করতাম পারছি না। ও কিতা কস বে? আর টেকা? আর টেকা কিতা লাগি লাগবো কছাইন? আর টেকা কিতা লাগি লাগবো তুমি জানো না নি? তুমি কইলা হরমুজ আলী বাড়িত হামাইতো না করি মানুষ পাহারাদারও লাগাইতাম। আমি মানুষ বলাইয়া লাগাইছি, এর লাগি টেকা লাগের। তোরে লাগাইয়া রে ভাই, আমি যেমন কি বিপদো পড়ি গেছি। তোরে আমি কালকে টেকা দিলাম, অখন আইজকে আইয়া কস আরো টেকা লাগবো, বুঝলাম না ব্যাপারটা তোর। টেকা দিলে দেও, নাইলে না করো। হরমুজ আলীয়ে আমারে কয় টেকা বলাইয়া দিবো, তার লগে যাইমু গি? ইয়া, ও এখান কথা কইলে নি বে তুই? তুই প্রথম থাকি আমার লগে লগে আছস, অখন তুই তার লগে যাইতে গি টেকার লোভ পাইয়া? অইছে, সমস্যা নাই, টেকা পাইবে তুই। এক কায়দা করলা রে বা, হইও টেকা দিবা, দেও টেকা। আরে বেটা রে। ধর। টেকা তো দিছো ঠিক, দুইজন আরো বলাইয়া আইতায় তে ভালা অইলো নে, বলাইয়া গাঁট লাগাইলাম নে। সমস্যা না, খেতি তো তুমার অইতো। এ, খেতি অইতো কেনে বে? ইতা কুন ধরনর মাত? তোরে টেকা দিলাম আমি খেতি অওয়ার লাগি নি? আল্লাহ মাবুদ, অত উত্তেজিত অইও না। হি খেতি নায়। আমি কইছি টেকার অঙ্কটা একটু বাড়াইয়া দিলাম, মানুষর অঙ্কটা বেশি বাড়লো নে। এরে হুন রে বা সোনা, আর মানুষ বাড়াইল লাগতো নায়। অগুন তো রেখো ঠিক মতো গাঁট দিতা। না, হি গাঁট দিমু, আমার উপরে তো তুমার বিশ্বাস আছে, এর লাগি তো টেকা পয়সা দিছো, আর কি পিটা পিটলাম ইখান মনো নাই নি তুমার? আচ্ছা রে বা সোনা, তুই ভালা অইলে তারারে গাঁট দিস। যাইগি। তে যাও তুমি। টেকার অঙ্কটা কম অই গেছে। ফুরুতর খালি লাভ আর লাভ, হায় রে লাভ। উবাইও খাইরাম, হরমুজালিও খাইরাম। ওবা পুতরা বেটা, ই ফুড়ি আমার ঘর তনে বারই গেছে। আমার মান ইজ্জত সারা গেছে। ই ফুড়িরে আমি আমার মানিয়া নিতাম না। ইখান কিতা কইলে তাইলে? তারা ছোট মানুষ, তারা একখান ভুল করিলিছে। এক কাম করউক্কা, আপনে চিন্তা ভাবনা করউক্কা, যেলা সমাধান করা যায়। কিলা সমাধান করতাম? ফুড়িয়ে আমার কথা একবারতা চিন্তা করলো নি? তাইরে যে খাবাইয়া পুষাইয়া অত বড় করলাম, আমার মান ইজ্জত কইয়া তাই যে আইলো। তাই অখন তাইর ভুল বুঝতে পারছে। ইবায়দি আমার ভাইয়েও ভুল করছে, আমিও আমার ভাইর পক্ষ থাকি ক্ষমা চাইরাম। কিলান করতাম রে বা পুতরা বেটা, তুমার ভাইয়েও কামটা ঠিক করলো। আমি আর কিতা করলাম রে বা আব্বা, আমার জাগাত যুদি হরমুজালি থাকতো, হেও সেইম অউ ঘটনা করলো অনে। আমি তার থাকি ভালা আছি। ছোট ভাইয়ে যেখান করছইন, ইখান ভুলও করছইন। আমরা তারারে মাফ করিয়া দিলাইছি, আপনেও মাফ করিয়া দিলাউক্কা। জি অয় আব্বা, আমি ভুল করিলাইছি, আমারে মাফ করি দিলাউক্কা। আর কিতা করমু, বাপ অইয়া তো ঠেকছি, অখন মাফ করি তো দিতে অইবো। আলহামদুলিল্লাহ, অত তালই সাবে বুঝিলাইছইন। এক কাম করি অখন, আমরা একটা দিন তারিখ ঠিক করিয়া আর একটা অনুষ্ঠান করিলাই। কিতা গো বইন, আমার দেওররে অখন জামাই হিসাবে মানিয়া নিতে তুমার তো আর কুনু অসুবিধা নাই। কইলা বে, কইলা। হরমুজালিরে বালা পাস, হরমুজালিরে। কো, কো, কো আমারে বালা পাস। কইলা, কইলা, কইলা। এ হরমুজালি, ইনো কিতা? এই, তুই না আমার কাছে টেকা নিলে? টেকা তো হলে। ও ভাইয়া। এ ফুরুত, তুই আমার লগে বেইমানি করে। জি না, আমার কুনু আপত্তি নাই। আলহামদুলিল্লাহ। এ ফুরুত, তোরে তো ইয়া বাড়িত ঢুকলো কিলা হরমুজালি? তোরে টেকা কিতা আমি মাগনা দিলাম নি? টেকা খালি তোর কাছ থাকি একলা খাইছে না রে, হে টেকা আমার কাছ থাকিও খাইছে। না রে, ওই যে আন্তাজি। এরে হরমুজালি, তোরে নু না কইলাম আমার ফুড়ির বাড়ি আইতে না, ইনো কিতা? আপনার ফুড়িও তো আমার হকলতা, আমি তারে মন থাকি বালা পাই, এ কস না কেনে? এক সময় তুমি আমারে বালা পাইতায়, আমিও তুমারে বালা পাইতাম। এখন আমি কবুল কইয়া আরেকজনর বউ, এখন আমি তুমারে কিলা বালা পাইমু? অউ কবুলে আমার সর্বনাশ করলো রে, যা করলে ফুরুত। ফুরুতে কিতা করলো রে গুলামর গুলাম, যা করার তো তুই করলে। আর ইনো কিতা, অখন অন্তন করলে নি? তালই সাব, আপনে আর মাতইন না যান। আর হুনো হরমুজালি, তুমি অতীতে কিতা করছো না করছো, ইখান অখন ভুলি যাও। কারণ তাই অখন আমার ভাইর বউ, ছোট ভাইর বউ। আর তুমি ইনো আইয়া বেজাল করিও না, আর অশান্তির সৃষ্টি করিও না, আমার সংসারটা ভাঙ্গার চেষ্টা করিও না। এ বেটা, অখন গেলে নি করে লইয়া যাবো। হ্যাঁ? ও বা চাচা, কিলা যাইমু বা? আমার পয়লা প্রেম বা, কত ভালোবাসা। আমি আর তুই হরমুজালিরে চিনছস না। এ, দেখি না, কিতা করবে? যাই হোক, অখন আমরা ঝামেলা মুক্ত। আচ্ছা গো বইন, তুমি কও চাই, তুমি অখন রাজি নি? জি অয়, আমি রাজি আছি। 00, অ্যাকশন। ভাবি, বিয়া যখন করিলিছি তাইরে, তাই না মাইন্না যাইতো কই? অ্যাকশন। আমি তো তাইনরে আমার মনে ইচ্ছা মতো বিয়া করছি না, তাইন আমারে জোর করিয়া বিয়া করছইন। আর আমি তো বালা পাই আমার হরমুজালিরে। অ্যাকশন। আমি যা বুঝার। অ্যাকশন। তুমার দরকার না অইলেও রে বা, আমার দরকার আছে। আর একটা রিস্ক লইলাই। অ্যাকশন। গুলামর। অ্যাকশন। ও শুনা, হরমুজা। অ্যাকশন। তে কিতা করা? অ্যাকশন। অ্যাকশন। ব্যবস্থা কররাম আমি, রাখো। অ্যাকশন। দেখলায় নি, বালার লাগি আইলাম, ইখানো কুনু ঠাই পাইলাম না। যা। অ্যাকশন। টেকা নিছো রে ময়না, বালা কথা। তবে হে জানে চিঠি কাটে আয় না। যুদি চিঠি কাটে হে আয়, তে তুইও মাইর খাইবে, হেও মাইর খাইবো। অ্যাকশন, আয়। আয় রে, কি জমানাত পড়লাম। ও প্রেম। অ্যাকশন। অ্যাকশন। বাহ। অ্যাকশন, সা। যাই দিন। অ্যাকশন। বিষয়টা আর কিতা কইতাম রে ভাই। অ্যাকশন। অয়, অয়, তুমি ঠিকউ কইছো। ওগো বইন, আমি তুমার বাপরে phone. Action. Action. ও হুনো চাইন এবলা, ওটা একটা কথা অইলো নি? ফুরিরে যে সময় ফুয়াইন্তর লগে লেই লাগাইয়া দিছলা। অ্যাকশন। সমাধান কিতা করতো? অ্যাকশন। অ্যাকশন। তুমি বুঝতায় না রে গো ভাবি, হরমুজ আলীয়ে সারা গাঁও চক্কর দের, কুনবালা কুন ঘটনা ঘটাইল। অ্যাকশন। কিতা কইলে হরমুজ আলী? হরমুজ আলীর সাহস আছে নি আমার বাড়িত ঢুকার? অ্যাকশন। কার সাহস কুনবালা আইবো ভাইসাব, তুমি ইতা বুঝতায় না। অ্যাকশন। হে কুন সময় ঢুকবো রে ভাই, তুমি কইতেও পারতায় নায়। ভাবি, তুমি একটু চোখে চোখে রাখিও। ওটা যাইতো কি? বাবা, আমি তো বিপদে পড়ি গেছি। তুমি বিপদ অইতা কুন ইল্লা। অ্যাকশন। অ্যাকশন। ভুলতাম কেনে? ইতা তো আমার সবতাউ মনো আছে। আর ইতা তুমি খাওয়াইছো না তো, ইতা আমার হরমুজ আলীয়ে খাওয়াইছে আমারে। আমি পুরা, পুরা আছি। Roll, action. ভুলতাম কেনে? সব এ, ভাই, তো না বাস, আচ্ছা। অ্যাকশন। আমি তানরে মানমু কিলা? আমি তো তানরে বালা পাই না, আমি হরমুজ আলীরে বালা পাই। অ্যাকশন। ও ভাবি, তাই না মাইন্না যাইতো কই? তাই অখন মানা লাগবো। না, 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 কিচ্ছু হয়নি। Roll, action. ও বা পুতরা বেটা, ই ফুড়িয়ে আমার ঘর তুলে। অ্যাকশন। তাহলে আমরা একটা সম্পর্ক করিলে। কিলান করতাম? তোমার ভাই ও কামটা ঠিক করলো না। আমি আর কিতা করলাম বা তালই সাব? এই! অ্যাকশন। অ্যাকশন। জি আব্বা, আমি ভুল করছি, আমারে মাফ করি দিলাও। অ্যাকশন। এ ফুরুত, তোরে তো হরমুজ আলী ঢুকলো কিলা বাড়িত? অ্যাকশন। এরে। অ্যাকশন। এরে, এই হরমুজ আলী, তোরে না করলাম আমার ফুড়ির বাড়ি আইতে না। অ্যাকশন। আপনার ফুড়িও তো আমার হকলতা, হে কস না কেনে? অ্যাকশন। তুমিও বালা পাইতে এক সময়। অ্যাকশন। তুমিও এক অ্যাকশন। মানে, অ্যাকশন। যাই হোক, আমরা এখন ঝামেলা মুক্ত। আচ্ছা গো বইন, তুমি কোথায়? তুমি এখন অ্যাকশন। যাই হোক, অখন থাকি আমরা ঝামেলা মুক্ত। ও গো বইন, তোমার তো কোনো আপত্তি নাই এখন? জি না, আমার কোনো আপত্তি নাই। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। অ্যাকশন। জি অয়, আমি রাজি আছি। অ্যাকশন। ও কবুল কইয়াও আমার সর্বনাশ হইছে। আবার রোল। অ্যাকশন। ও কবুল কইয়াও আমার সর্বনাশ হইছে। অ্যাকশন। এখন আর অ্যাকশন। বালা করি আইছে নি? অ্যাকশন। হে না, ওর পিছনে তোমার অ্যাকশন। অ্যাকশন। কি মন বালা ভাই? অ্যাকশন। তুমি আমার অ্যাকশন। না, না, ইনো আমি কুন্তা করছি না। আরে রে, আরো অ্যাকশন। না, না, ইনো আমার অ্যাকশন।